除忒華文優秀報導獎，另外一個重要个新聞獎項，2024文創產業新聞報導獎，客家新聞雜誌新个好，舊个讚个單元，雲林虎尾、唐都無共樣个專題，乜得著電視新聞報導獎个肯定。用這來帶觀眾深入了解雲林虎尾，除忒傳統印象當中个糖廠，還有當多深層个新風貌。共下再過來看這好看又有意義个得獎作品。逐年个12月仔到翻轉年个3月仔，係雲林虎尾糖廠个製糖期。逐日就會有載等甘蔗个五分車，在虎尾鎮項來來去去。啜口氣就鼻得著空氣當中甜甜个，這係虎尾這隻季節正有个哦。 我以前台糖的那個鐵路啊，它大概有3000多公里，其實是密布在西部台灣的鄉間，像就是雲林的話，就是像一個蜘蛛網一樣，就是密布在很多地方。 臺灣糖業鐵路又安做糖鐵，地方項喊佢做五分車。鐵路脣青油油个田坵，看得分人心情當好。這恁有鄉村味个景象，總會餳來當多人客在這頓腳翕相。 虎尾糖廠是現存台灣唯一，目前還在用五分車運蔗的一個這樣的一個體系，所以是非常的難得的，它是一個等於是我們的動態的一個文化資產的這樣的一個保存。 𠊎細子个時候，門裡面種真多个甘蔗，阿哥阿妹都攏會開榨茶，他們也會唱情歌，譬如說，兩支甘蔗平平衝，毋知哪支較有糖。兩個細阿妹平平過，毋知哪個情較多。糖係𫣆人雲林縣真重要个產業。 因著糖發展起來个虎尾鎮，人就講安做糖都。虎尾糖廠係臺灣這下還有在該做糖个其中一間糖廠。毋單淨還在該做糖，這幾年呢，地方項有組織發起个行道行程，帶等人客跈等五分車去遶尞，去到糖廠裡肚，看啊這項甜甜个產業。 從糖廠出發，然後跟著火車一起走，就是從沿著會去看它的像旗站啊，還有它沿線的各式各樣的鐵道運輸體系的這些構件啊，它的一些系統。 跈等糖行動歷史，除忒去糖廠裡肚看啊製糖過程以外，還帶等人客自家試看啊來畫糖。 滴下去的時候，它會有紋路，這樣子是最好的。所以我們就說要跟糖培養感情，這樣子。 同糖煮到一定溫度過後，再過同糖倒在金金个銅板項，愛管糖吂硬忒，畫出造型，畫出當特別又金又光个糖藝品。 你看到不是只有糖，而且糖是我們在手上有一個特別叫做虎尾糖，也是我們近年來在從文化的爬梳當中的時候了解，原來虎尾糖廠會做這個糖。那其實在以前是沒有這支糖的，但你在這邊的話，可能會在虎尾的冰品部裡面買到特別的本土二砂糖而已。發現其實它用糖來讓這邊的生活裡面產生不一樣。 這恁多年來，跈等糖去尋出糖業个各種面貌，虎尾糖產業个故事還在該繼續下去。另外，可能當多人想愛問，虎尾除忒糖，還有麼个好餳人个呢？ 從之前還沒有這個場地的時候，就會覺得說，虎尾好像沒有什麼地方可以去，最多就是我們去糖廠逛一逛啊，然後去糖廠吃冰這樣子。然後自從有了這個場地之後，很多時候我都可以看到阿公阿嬤帶著孫子在這邊看飛機。 事實上，地方項這幾年呢，乜有新貌。在鎮項行等行等，在特別个時節就聽得著一種轟轟滾个聲，因為它包含了多旋翼直升機跟飛機。那飛機的部分有引擎飛機跟噴射飛機，所以如果你有聽到飛機的聲音，以往大部分都是我們在做飛行訓練，或者在執行術科測驗考試。 當新，毋過這下毋多人知个係，離虎尾糖廠無幾遠个所在，有一個無人飛行器个飛行場地。行行看啊，有幾下台遙控飛行機白白排開，這兜玩家當生活个在該操作。遙控飛行機引擎个聲音，轟轟滾，飛上天，當壯觀。 在以往，在虎尾，大概在抗戰勝利之後，虎尾曾經有一段時間是有一個虎尾空軍基地，所以是我們在地虎尾人都知道的。可是大概沒多久之後，他們就把空軍基地遷到岡山，所以我們虎尾的空軍基地就變成防暴警衛連。 以前頭擺虎尾設有空軍基地，係虎尾人共同个其中一個記憶。因為這幾年呢，無人機个運用同產業需求加加當多，係虎尾人个張正雄，就湊仔厥一班，共下成立了臺灣福爾摩沙無人飛行器協會，同河川局同民航局提出申請，同原旦个高灘地規劃做遙控無人機術科測驗飛行場，來推廣遙控無人機相關應用技術發展，還過因應人愛考執照个訓練需求。 最近這幾年無人機的盛行，那在民航局需要執行一個無人機的術科測驗，所以協會就跟民航局做了一個結合，成立了一個這樣子的一個場域。那這個場域平常一到五是配合民航局執行術科測驗，那六日的話就是提供給考生或者我們協會的會員執行飛行訓練。 新舊面貌同時都有，虎尾个另外一項特色就係老建築當多，因為就有故事。 雲林比較特別的是它的整個的城市的發展，是稍微比較緩慢一點的，所以無形中它也保存了比較多的老建築。這是我覺得一個地方的發展啊，它要盡可能的，就是保存了不同時期的建築物，才能夠呈現這個城市的這一個歷史發展的軌跡。 這個地方叫做虎尾登記所，那它原來的名字叫虎尾出張所，那它今年已經94歲了。那94歲，它在之前是屬於地方法院的。那我們開始是一群非常愛好文化、歷史、文化資產的一群工作者。然後來到這個地方的時候，我們就覺得令人驚豔，它保留得非常的完整。那它登記的是土地、房屋、船隻登記，就是除了結婚登記不在這裡以外，然後它現在也屬於是比較屬於地政。 持續在該紹雲林文史个雲林記憶庫，係虎尾个一個新个景點。 來，來，往這邊走。 先前就係虎尾登記所，同日本時期起个，這隻所在保存等當多當多雲林个記憶。 因為它是保留最完整的檔案櫃，所以我們從檔案櫃裡面就開始想像，每個檔案櫃裡面每一筆的登記表的資料裡面，其實它隱藏的就是這塊土地裡面的很多家族、田地、家族、歷史、人物、建築的故事。所以你這樣想的時候，它其實就很適合，它就是收集了以前雲林的記憶。 掀開地圖，雲林記憶庫脣項還有布袋戲館。布袋戲館个右片係虎尾群術官邸，對面又係虎尾合同廳舍。這區係歸內列當靚當特別个日本式老建築群。 詔安客有三寶嘛，有布袋戲啊、武術啊、開濟歲啊。那布袋戲為什麼會放在虎尾呢？就是因為黃海岱老先生他是虎尾人，所以虎尾就是稱為布袋戲的故鄉。 再到我們這個就是虎尾高鐵站的部分，我們已經在興建全台灣第一座的這個布袋戲館，所以這個布袋戲傳習中心、台灣布袋戲文化園區，有將近有17.6公頃。好，這個地方呢，整個就是過去的文化脈絡，到虎尾也是一個布袋戲的故鄉，全部把它就是在整個就是台面上做一個完整的梳理之後，新舊城的一個縫合。 布袋戲在雲林縣地位當重要，毋單淨係臺灣布袋戲發源个所在，乜有全臺灣一等多个布袋戲團，人就講這安做布袋戲个故鄉。 在雲林或許沒有非常大的量體的這一些休閒娛樂的場域，或者是大家喜歡逛的百貨公司，但是保留的都是大家很有記憶點、很有溫度、很有感受的這一些就是人文歷史場景。那也是我們希望就是說用文化來說故事。 同𠊎背後這係雲林高鐵站，佢在2005年个時節，同苗栗站、彰化站在共隻時間通車啟用，到這下差毋多10年了。提供一隻數據，全雲林縣大概人口呢就有65萬邊仔，毋過旅外人次一年煞係達到了200萬人次，人流當大部分就係依高鐵站來來去去。 目前虎尾同主要係講高鐵通車以後，咱高鐵這片吼有法度積極咧開發一寡重大建設，尤其咱虎尾創科園區啊，閣有高鐵的彼个通車以後吼，咱帶動咱地方吼北部啊，佮地方吼這个往返方便吼，啊一寡咱科技人才吼，𪜶有法度彼个同工來回。 這隻對農業發展起來个細鎮，農業當然係所有个鄉親盡煞猛愛拚提升个目標，做毋得煞係停在頭擺个成績。另外，因為雲林縣係國內番豆主要个產地，種有13000公頃恁闊，在全臺灣總種个面積當中，佔了78%。農產中心虎尾乜因為恁仔，又係全臺灣唯一个番豆加工廠。 因為嘉南平原它是一個沙質壤土，而且它土壤很肥沃，所以在這邊種花生，它的花生很飽滿。台灣早期大概有上萬公頃以上，那現在剩下1萬多公頃，相對的就是進口很多，所以本產的很少。所以現在，在10年前，我虎尾鎮農會就開始著力在花生的履歷的一個推動。 因為頭擺番豆產量忒多，愛精油正做得提升附加價值。還過這幾年呢，地方項乜希望愛提升，打幫開展加工品，經營地方品牌，增加整體个價值。 我們的花生是全程都是履歷契作，啊，從農民那邊做驗證之後，送到農會來。那我們的加工廠也是全國唯一，有做ISO認證跟HACCP的雙認證。啊，經過電腦鏡頭刀了後，嘛是閣經過阮的人工的嚴選，啊，共阮上好的有身份證的土豆來提供予消費者。 頭擺有番豆產業，這20年來，還有洋結廣這項新發展起來个產業。早期國內種出來个洋結廣，形仔、色身都無恁多，像頭擺係有白色、青色、粉色這兜定定。毋過這恁多年來，經過農民來煞猛提升技術、提升設備過後，種出來个形仔、色身就加加當多。比將講𠊎手項个這色身呢，就有白色、吊菜色來鑑定，愛種出這技術就提高當多，無恁該哦。 這個連作障礙已經克服了。我們的農田本來一年只能種一次，就是一作，然後現在已經可以一年到三作了。然後以後可能就是隨著新的設備進來啊，我們可以提升到3.5或四作。 在又靚又浪漫个洋結廣花海當中，虎尾个新興產業行出來新藍海。相對來講，乜成了還較多个後生人肯投入來做，同農業加添新个活力。 因為我們早期是小農，那時候我對農業也是沒有興趣，然後家人也是不希望我回來做農業。然後後來是因為虎尾地區他們就是引進了點滴灌溉系統，就是變成是說可以用數字化、數據化去管理。然後那時候我們就成立公司，因為我們有數據化管理，我們可以去做周年生產。 那洋桔梗有別於其他產業不一樣，就是說，我們原則上在5月就談了訂單，跟日本就計劃性生產談了訂單。那在9月開始進行種植，12月到4月進行出口。從農，比較重要的就是產業的競爭力一定要夠啦。如果產業沒有競爭力的話，實際上要青農回流的話，是很難生存的。 蹙蹙下對糖發展起來个糖都，無論係繼續用百年產業打造糖業文化旅遊，無就係同當地當久个眷村、歷史建築這兜連連絡絡起來，發展觀光路線。虎尾當煞猛在該捍衛恁珍貴个舊文化个同時，乜希望寫下還較多元、還較豐富个新篇章。